বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আসলে সুমন মিয়ারে যে সময় কই, তাইন কথাটা বুঝইন না, না বুঝিয়া তাইন সাথে সাথে কাজ করার চেষ্টা করইন। তা আমার কথাটা আগে বুঝো তুমি, বুঝিয়া বাদে কাজ করো, বুঝছো নি? জি। তুমি যে এখন একটা কবুতর থইলায়, হি কবুতরটা অসুস্থ কবুতর আছিল, তুমি ইখানে মাঝে স্প্রে করিয়া বালাটিকে বাদে ওটারে রাখতা আছলায়। তুমি আস্তা কিতার মাঝে এখন স্প্রে করো, ওটার মাঝে, যেটার মাঝে কবুতর রাখছো নয়াটা, কবুতরর উপরে বেশি পড়ে না জানো, কারণ ঠান্ডার দিন। হ্যালো? জি। কবুতরর উপরে বেশি পড়ে না জানো, কারণ ঠান্ডার দিন, বুঝছো নি? খালি উপরে করতাম নি? ওই খালি পিঞ্জিরা সাইডে উঠে। পুরা পিঞ্জিরা করিলাই সাইডে দি। হয়, হয়। তো আমি তো দেখরা যে অসুস্থ কবুতর আমরা এগুলা, এর লাগি এই রুমর মাঝে কন্টিনিউ আমরা স্প্রে করা লাগবো এখন। তুমি কন্টিনিউ কোনো দিনও দুইবার তিনবার স্প্রে করিও রুমর মাঝে, বুঝছো নি? ভাইরাসটারে মারিলতায়। এত স্প্রে করতায়, ভাইরাসটা মরি দিতে পারে। তলে উপরে ওতামকা স্প্রে করো। ও, হ্যাঁ। আমি রে। তোমার লাগে। কোন সম্ভব না করে। আচ্ছা, তো ভালো দেখবো না। পরে দেখবায় নে। পরে দেখবায় নে। আমি এখন খাওয়া দাওয়া। এই সিসি ক্যামেরা ওটারে না নি, ফিঞ্জিরা ধরা। বরাবর কাঠগুলো দেও। কইছি নি, সিসি ফিট করা। হ্যাঁ, ঠিক আছে। ওটা না, কি হতো? এটা। আচ্ছা, ওখানে মাঝে আর কোনটা বালা আছে? তার টয়লেট বালা আছে, আর কোনটা? আচ্ছা, দেখাই দাও। আমার এই পিকচারটা আপনারা কিতা করুন, কোনটা বালা আছে? কেন, তোমার পিকচার কই? আমি দেখরাম। তুমি হনর গুন দেখাও, সিঙ্গল গুন দেখাও, সিঙ্গল গুন। সিঙ্গেল গুন তে মেঘের সময় বাইরে তুললাম। আমি দেখরাম। ওকে, আমি দিলাম। দুইটা কবুতর দেখানো, সাদায় কালায় আর লালে একটা, লাল টিলা খান একটা, এটা কই? সাদায় কালায় লালে পিকচার দিছইন না আমার দেখি। সিঙ্গলর মাঝে, সিঙ্গলর মাঝে। সিঙ্গেলের মাঝে? হ্যাঁ, সিঙ্গল দুই পিঞ্জিরার মাঝে। সাদায় আর কালায় না নি? সাদায় কালায় আর লালে, লালে সাদায় একটা আছে। সিঙ্গল পিঞ্জিরা দেখাও আমারে। সিঙ্গল পিঞ্জিরা আর কই? ও ওটার মাঝে একটা কবুতর বালা আছে। বুঝছো নি? এটার মাঝে বালা অইলো আপনার ওটা ওই যে এক ঠ্যাঙ্গো কিছু সমস্যা, লেংড়াই আড়ে। হ্যাঁ। আর এটা ও কিতা লাল, সাদা, কালা। আর বেশি উঙ্গাইল যেটা, এটা কই? বেশি মানে ওই কালাটার কারণ। উপরে নি? একবার যে আটতে পারতো না। একবার যে আটতে পারে না ওটা। আর লালটা মনে হয় কিছু বালা না কিতা? লালটা বালা, এটা ড্রপিং করতে বালা। তে লালটারে স্প্রে করো, করিয়া করো মনে। দেখাও ভাই, তলেদি দেখাও। হিগু কিতা কালকে তো না আজকে বালা নি? লেংড়াটা? কোনটা? লেংড়াটা। কালকে তো নিয়া আজকে ওটা কিছু বালা আছে। এটা তো এক পাও সব সময় কিতা করতো, আজকে দুই পাও বাক্কা সময় কিতা করছে, পিঞ্জরের ভিতরে আটছে। লেংড়া যেটা বেশি আছিল কালকে, ওটার কথা মাতরাম আমি। না, এটা সেম আছে। সে একটু বালা অইছে। আজকে সকালে খাবাইছে নি কালটেক? জি, খাওয়াইছি, কালটেক খাওয়াইছি, আর কিতা? AB1। আটা আনছিলাম ট্যাবলেট। জি, AB1। কয়টারে খাবাইছো? অসুস্থ তো আমি তিনটারে খাওয়াই। একটা, আর অইলো ওই ওটা, আর এখানে একটা জিমায় যে ওটা। তুমি গতকাল তো চাইরটারে খাবাইছিলা, আজকে তিনটারে খাবাইলা। গত রাত্রে তো চাইরটারে খাবাইলা। না। মনো থাকে না নি কোনটা কোনটা করো? তিনটারে। কত রাত্রে কটা খাওয়াইছিলাম? একটা। ওকে, ওটা স্প্রে করিয়া হরাই নাও। ঢাকনা মেলাইয়া ঢাকনাত করো। সাজু, এ সাজু না। অনু ধরো, অনু ধরো, অনু ধরো, অনু ধরো। বেশি কইরা ঠান্ডা লাগি দিব। ওটারে ও রুমে লওগি। এগুলার আমরা farm 30 spray করিয়া, ফার্ম 30 1 লিটার পানির মাঝে 1.5 মিলিগ্রাম দিয়া আমরা স্প্রে করিয়া আসলে কিছু সুস্থ যেগুলা আমরা এগুলা হরাইতাম চেষ্টা করলাম। ও রুমো পিঞ্জিরার মাঝে নিলাম। মালটাই যদি তার লগে থইও না, মতিন, ইগু হউ রুমো হঠাৎ বড় গুনতে থইবা, বুঝছো নি? বড় তো। মাল্টেজর কিতার মাঝে কুনু বেমারি কিতা থাকে না জানো? একটু আগে একটা ধরে তুই হিরো বালাইলাই। হয়, এটা বালাই দিও। আচ্ছা, ইনো মানে আরো একটা যে বালা আছে, সাদা, সিঙ্গল আছে। হ্যাঁ? আচ্ছা। বুঝছো তে? আমরা আসলে কিতা কিতা করলাম না করলাম, আপনারা সবগুলো সব জিনিসটা দেখাইতাম চাইতাম, কারণ আপনারা দেখে আমরা এটা কিছু সমাধান দিতাম। আচ্ছা, ওখানে আমাদের সাদা একটা দিছি, এখন ও কবুতরটা বালা আছে। দেখি পিকচারটা। সিঙ্গেল আছিল এটা। সিঙ্গেল না এটা। এগুলো তো ভিতরে আর কিছু দেখা এটা হইলো হরুমো, হরুমো, হরুমো কালকে ধরছিলাম এটা। একে খানি খানি। খানি খায়, খানি খায়। কুচ্চা খায়। এটা আপনি যদি খানি দিয়ে নি, ফাগুলো দি কিতা বাইরে বাড়িবার লাগি। তো ঠিক আছে, এখানে খানি কন্টিনিউ করো। একটা কবুতর আন্দাই, আন্দাই তুলছিল পিকচার, ওটা বুঝতে পারলাম না কোনটা। কোনটা দেখি? লালটা কিতা করছো? কোনটা? ওটা। এখন যেটা স্প্রে করছিলাম নি। ওটা নি এখন স্প্রে করছিলে, যেটা দিছি আমি, দেখো যায়। স্প্রে যেটা করছি, এটা আপনারে আমি আবার ফরওয়ার্ড করলাম। ওখানে লালটা স্প্রে করছি এখন। শুনে কিতা দিরা না দিরা আমি আপনারে দেখাইতাম চাইলে। এই মুহূর্তে আর একটা অইলে, একটা প্রথম স্প্রে কইরা তো রাখছিলাম মিয়া। ওটা নি? এখন যেটা দিছি, জি, এখন যেটা আপনে আমারে দিছইন। হ্যাঁ। ইটা ফার্স্টে স্প্রে করি না তুই কি? ওকে, তে তুমি যেটা দিছো, ওটা ফার্স্ট, লাস্ট। না, এগুর bit or abnormal. ও, এর আগে যেটা দিছা, দুইটার মাঝে এটা বিট কিছু বালা আছে, এটা কোনো সিঙ্গল? দুইটার মাঝে? হয়। সাদা একটা গলা, সিঙ্গেল। চিত্রা গলা একটা। প্রথম যে পিকচার দিছিলাম আমার ওটা নি। তুমি ক্যামেরা মুভ করো। ওটার কথা কইরাম। দেখাইন। মোবাইলে দেখাইলেন আমারে। মোবাইলে আপনে পিকচার আমার জুম দেখাইলেন। দেখাইনি। এটা তো সিঙ্গেল, সিঙ্গেল। জি, দেখছি, এটা সিঙ্গেল। তোমার জারুর দারো, আমি দেখাই। জারুর দারো আছে। ওর জারু কই? পাইছি, এটা হইলো আপনার। হাসান, আবার ফোনটা দাও, সাদাটা। সাদা ফোনটা দাও। ওটা বলো, ওটা, ও দুইটা। ও দুইটা কিছু বালা নি। জি। জি ভাই। হ্যাঁ? ই দুইটার মাঝে আমি আপনারে কই, ই দুইটার মাঝে সাদাটা একটু দুর্বল। পানি খায় নি? জি, পানি খায়। মানে বিট তো ঠিক আছে, রাইট? যখন পানি দিছিলাম, দুইটাই খায়, একবারে শেষ। ও দুইটা স্প্রে করিয়া হরু মনে হয়। আমরা আসলে কোয়ারেন্টাইন রুম তনে কিছু কবুতর হরাইবার চেষ্টা করলাম। এখানো কোয়ারেন্টাইন রুমো কিছু কবুতর অসুস্থ হয়ে গেছে। আমরা 16টা কবুতর আছে এখানে অসুস্থ। তো 16টা তনে কিছু কবুতর সুস্থ কারণে আমরা এগুলা একটু হরাইবার চেষ্টা করলাম। এই মুহূর্তে আমরা দেখতা পাররা আপনারা যে সুমন মিয়া আর তান ভাগনা আছইন এখানো, তাইন তাইন এগুলা লুক আফটার কররা। তাইন স্প্রে করবা এই মুহূর্তে, করিয়া এটারে কোয়ারেন্টাইন রুমো নিয়া ঢুকাই দিবা। সুমন মিয়া আর সাজু, তাইন তাইন দুইজনে এখানো লুক আফটার কররা। তুই আগে সাজুর কথা কইলি না রাজুর কথা কইলি? কিতা কইছিলাম? সাজু কইলে আইছে, না রাজু না কিতা কইলে? ও, সাজু আইছিল, আমরার মেস্তর সাজু। মেস্তর সাজু আইছে, গেছে কি নি? না, আছে আমার দ্বারা বুয়া, বুয়া, বুয়া বেটা। ওকে, তাহলে আমরা শেষ করিলে, এখন বইতো। বইবো, সমস্যা নাই, আমি তো, হ্যাঁ, বেটা, আনছি ইনভাইট করে। বেশি করিস না, ঠান্ডা লাগি যিবো, বুঝছো? খালি ভাইরাসটা কেটে দিত না। ঠেঙ্গো একটু ফালাইয়া, ঠেংটারে ঘষিয়া দিলাইস। যে খাসরা থাকে ঠেঙ্গোতে ঘষিয়া। ঠেঙ্গো ফালাই দি। না গো, খাসরা নাই। কোনো গুটা উটা নাই তো বাজে? জি না, এগুন কিতা আছে, ফ্রেশ আছে, গুটা উটা নাই। গুটা যেটা দেখবা, লগালগ ধরি আইন লইও, বুঝছো নি? ও, জাজাকাল্লাহ, আমরা এই মুহূর্তে কোয়ারেন্টাইন রুমর যে একটু সুস্থ কবুতর আছে, ওগুলারে আপনারারে দেখাইলাম, যে সুস্থগুলারে আমরা একটু হরাইবার চেষ্টা করছি। আর আপনারারে তো দেখাইলাম কয়টা কবুতর সুস্থ হইছে, প্রায় পাঁচটা কবুতর, প্রায় পাঁচটা কবুতর সুস্থ হইছে, নায় নি? জি অয়, জি অয়। মোটামুটি প্রায় পাঁচটা কবুতর আমরা সুস্থ হইছে। আমরা এই মুহূর্তে এগুলারে কোয়ারেন্টাইন রুম থেকে আলাদা রুমো নিলাম, কারণ যদি আর কোনো অসুস্থ কবুতর থাকে তাহলে ওগুলো এখানে আইনা হারাইবার লাগি আমরা চেষ্টা করলাম। তো ইনশাল্লাহ লাগের তো এখন খুব বাক্কা কবুতর সুস্থ আছে। তালহা, তুমি ভালা আছো? জি। ভালা আছো? ও জি। কও। ও জি অয়। কইলাও জি অয়। তুমি কিতা কররায়? ও, আমি কবুতর দেখি, ও পাখি দেখি, পাখি। কবুতর ভালা পাও নি? ভালা পাইনি মানে, আইয়া বই থাকে, ইয়ান রুমো আইয়া। তালহার উপরে স্প্রে যায় না জানো? লাগবে, এ বেটা, পেমেন্ট। 5 নাম্বারটা মনে হয় এটা। নেওগি ও রুমে নিয়া একটাই ওখানো তো রাখিও, বুঝছো নি? জি আচ্ছা, জি আচ্ছা, সিঙ্গেল সিঙ্গেল করা। হয়। জি ভাই। আর একটা আছে নি বালা জানো? আল্লাহ রাসূল। আর তার ড্রপিং খারাপ ভাই, আর একটা বুনু করে কেন? আমি আপনারে দেখাইলাম যে যেটা জিমায় বেশি, এটা বুনু করে। ওটারে আজকে আদা খাবাইও, আদা ছিঁচিয়া দুই ফুটা করি আদা খাওয়াইবার চেষ্টা করিও, যেটা বমি করে ওটারে। আচ্ছা, এখন আমি ওই আমরা যে সময় একটা অসুস্থ গুলা খাওয়াইমু, ভিডিও করমু, যে সময় আদা খাওয়াই নি। আচ্ছা, এখন ঠিক আছে, আমরা এই মুহূর্তে এই ভিডিও তনে আমরা সমাপ্তি গ্রহণ করিয়ার। নেক্সট ভিডিও আপনারারে ইনশাআল্লাহ দেখাইমু যে আমরা অসুস্থ কবুতরে কিতা মেডিসিন খাবাইয়ার, আর আমরা কিছু মেডিসিনর চেঞ্জিং আনছি, কারণ অলরেডি আমরা 4-5 দিন একটা মেডিসিন খাবাইছি, একটা মেডিসিন শেষ হওয়ার 4-5 দিন কোর্স বাদে আর একটা মেডিসিন আমরা 4 দিন খাবাইছি। খাবানি বাদে কোনো কাম আইছে না, এগুলা মাঝে মাত্র পাঁচটা কবুতর কাম আইছে, বাকিগুন অসুস্থ রইছে। এখন আমরা আজকে ইনশাআল্লাহ আমরা হেমিকোপিয়াস এগেইন ইউজ করমু, যেগুলা ড্রপিং বাদ ওগুলার লাগি। আর আমরা কালটেক খাবাইমু, কালটেকর সাথে সাথে আমরা এগুলা একটু ক্যালসিয়ামর লাগি আর কি, একটু শক্তির লাগি আমরা স্যালাইনও আজকে দিবার চেষ্টা করমু। জাজাকাল্লাহ, ইনশাআল্লাহ আপনারা নেক্সট ভিডিও দেখা অইবো। তালহারে দেখতা পারা না, তালহা বিদায় লইলাও। কও বাই বাই। তালহা বিদায় লইলাও। জি। তালহারে দেখলাম মাতাইলে মাতে না, তালহারে কইলাম বিদায় লইতো। তো ইনশাআল্লাহ নেক্সট আমরা দেখবা নেক্সট ভিডিও মাঝে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। তালহা আইছইন বাবাই দিতা আপনারারে, সকলে বাবাই দিলাউক্কা তালহারে। তাইন মাঝে মাঝে কবুতর খানিও খায়, স্প্রেও খায়। ওকে, আল্লাহ হাফিজ। নেক্সট তালহারে লইয়া ইনশাআল্লাহ একটা ভিডিও করমু আমরা, যদি আজকে টাইমে পাই।